แม่เฒ่าครับ ไม่ใช่หมากัดนะ มันจะอีสับ เออ จังหวะนี้ กูขาดเลย ต่างดาวเลย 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 อย่าเลียนตาม อย่าเลียน สวัสดีครับ มื้อนี้ผมสิพาไปซื้อของนะครับ ไปซื้อขนมปี๊บ ซื้อขนมปี๊บครับ มื้อนี้เป็นวัน เป็นวันพระครับ ผมก็สิพากันมานอนวัดครับ มานอนวัด มื้อนี้ผมได้งบ 300 นะครับ สิพาไปซื้อขนม นี่ก็สิพา ขนมปี๊บนะครับ หลวงพี่หันหน้ามาหาเฮาเลย แล้วดำเนาะ แล้วหลวงพี่หันใส่บักดำตอนไปหาเห็ด เจอ อุ้ย มึง ตอนนี้ก็ฮอดหน้าวัดแล้วครับ คือไม่นี่ คือไม่นี่ อันนี้มันชื่อหยังของมึงนะครับ เพราะว่าเป็นหน้าวัดนะครับ นี่ค่อยก็ แม่งมังว่ะ หลังก็หลังเขายืนทีแล้วเนาะ นี่ค่อย คำหยานี่ว่ะ นี่ค่อยกำลัง นี่ผมกำลังไปเบิ่งรถทุกนะครับ มาแล้วนะครับ แล้วก็ไปซื้อของครับ เราไปซื้อขนมปี๊บครับ โอวัลติน ขอโทษนะครับ ซุมนี้มันบอกคำหยาบครับ ขอโทษหลายๆ ครับ มึงบอกว่ามันดี มึงบอกเลย บอกว่ามันนั่นละ นั่น ไม่ต้อง แล้วปีนหรือบอก นี่ก็มาฮอดร้านรถสุกแล้วครับ แล้วปีนแล้วปล่อยหมา ปีนดูแย่เลย เออ ซ้ำนี่แล้วปล่อยหมา ตำรวจไม่เตา เออ ไม่เตา เออ เราอยู่นี่ ไม่เตา บูอยู่นี่ ไม่เตาครับ ตัวนี้ บอยจะมาที่นี่ เออ ไม่เตา ไม่เตาครับ ไม่เตาครับ มาเลย มาเลย เล่นหยัง อันนี้หมาเฮานะครับ หมาเฮานะครับ บ่มีหยังครับ บ่เป็นอุปสรรค รถสุกยังบ่แล้ว มึงบ่เห็นบ่นั่น ปีนท้องอยู่เลย วันนี้ไปซื้อของ ไม่ใช่หมากัดเนี่ย ไปเลย ไปเลย นี่ เชี่ย แม่ง แม่งวัน แม่ง หมาไล่แม่ง หมาไล่ไผ หมาไล่กูเกือบหมดวัดแม่ง บักห่าดำ อุ้ย มึงเห็นมึงเห็นนั่นบ่ เกือบแล่นเข้าวัดแม่ง ผมมึงเห็นนั่นบ่แม่ง กะหันมันจะใส่ว่ามันยาว มัน มันจะติดใส่หลัง อันนี้ก็พามาทางลัดนะครับ มาทางลัด แล้วทุบกันหมดแล้วครับ นี่คือกับบักเข้มเบะนะครับ บักเข้มเบะ จ้า แล้วผมถือว่า ถึงหมาไล่ครับ หมาช่องหน้าก็มีอีกนะครับ ตากล้องผมมันก็แล่นไปเลยครับ ตากล้องผมแล่นบ่สุดชีวิตเลยครับ หมู่เขาพากันยืนอยู่ซื่อๆครับ มันแล่นเลยครับ จนสิฮอดหน้าบ้าน ตากล้อง อันนี้ก็ฮอดหมู่หมาอยู่แล้วครับ หมาสิกัดหรือบ่กัดนะครับ หมาบักห่าดำนะครับ มันมาผมแล่นใส่เลย เพราะว่าบัก มันชื่อเฉาก๊วยนะครับ ครับ เบิ่งนะครับ ไปทางไหน ก็สิย่างไปทางนี้บัด ไปทางช่วงเหนือ แล้วมีหมาอีกตัวหนึ่งนะครับ หมาเล่นๆ นั่นเลย นะครับ นี่ครับ มันจะอีสัก จังหวะนี้ หูผา ต่างดาว ต่างดาวเลย ต่างดาวเลย อย่าเลียตำ อย่าเลีย มาดิ จังหวะนี้ก็หอยเงินมาฆ่าคู่กันนะครับ เมื่อย ถ่ายลงยูทูบครับ ติดตามเลยครับ นี่สมมุติถ่ายผู้นี้แล้วสิยิงนะสิ เออ เอาไป อุ้ย อุ้ย หมาวิดีโอ บ่แม่น บ่แม่น มันมีหมาวิดีโออยู่ ครับ บักเฉาก๊วย นี่เด้ บักห่านี่ มันไม่รู้ครับ บักห่าเฮา อย่าไปน็อต อย่าไป กูเตียน น็อต คุณไงเนี่ย ขับรถแม่นบ่ คุณไงบ่ มีหมาอีกตัวหนึ่ง ผมสิโยนกล้องถิ่มเลยครับ หยอกเล่น แตกเลยเนาะ แม่งไอ้เสียนโยนกล้องลงแต่หน้าแม่ง ถ้ามีหมาอีกนี่ อยู่บอกความอยาก กูบอกความบ่ฟัง ผมจะคือว่ายังไงนะครับ เจอ ทั้งเงินเหลือให้กับไปซื้อของเล่นใหญ่ๆ ที่บ่ ของเล่น มึงเห็นกล้องเลย ตัวครับ ผมตัวซื้อ ก็ไม่ต้องใช้มันถูกครับ ไปทางนี้ครับ นี่ก็ไปทางนี้ครับ ตรงไปเรื่อยๆ ครับ นี่ครับ ตลาด มันเจ้านะ ตลาดครับ ตลาด ขนมหยังสูจำได้อยู่บ่ ขนมปี๊บ ขนมปี๊บ โอ้ พี่บอกว่าซื้อขนมปี๊บที่ทุ่งๆ ว่ามักแซ่บ ที่แซ่บ ขนมแบบเป็นหลอดนั่น แล้วก็มีไข่หมูครับ มีรถมาครับ อีน้ำมนต์นะครับ หมาน้ำมนต์ ถามเรียน ติดสาย ติดสาย ไม่ถือถือมากที่จังบักกะ เจอไม่หอดจะบักเลย พูด เฮ้ย ก็หอด อู้ ผู้ใหญ่ช่างตึกนะครับ ช่างตึกครับ ช่างตึกขับรถ ช่างตึกนะครับ ช่างตึก เด้อ เออ ไอ้เสียบถือก็ดีละ ไล่อยู่ว่าโดนวันตั้งแต่สิ้นโน่นๆ น่ะ ผู้ใหญ่ไอ้เสียบมา ผู้บอกผมมาปรับเลยตัวในตัว อย่ามามาอีหลี เออ เฮ้ย ต๊อกแม่ไหนไปวะ เห็นบ่ หันมาเบิ่งกัน อ้ายเฮ็ดหยัง อ้ายเฮ็ดหยัง เฮ็ดหยัง นั่งนี่ครับ อย่า ใกล้ฮอดแล้วครับ รถหลายครับ เพราะว่าไม่ต้องแรงมันคนหนึ่ง ตัวแรงมัน ฮอดร้านคนสวยแล้วครับ ตอนนี้ใกล้จะฮอดร้านแม่เขียวแล้วครับ คนขายของครับ อันนี้พาลงเก่านะครับ พาลงโรงเรียน พาลงเก่านะครับ ทำหน้าแฮะ ซีนไปไหน นี่คือพาลงเก่าบางหันนะครับ พาลงไปโรงเรียน มันไกลเกิน กำลังจะฮอดครับ จะฮอดครับ จะฮอด จะฮอด เดี๋ยว ตอนนี้ขามมา พวกเขาสิบ่แล่นนะครับ เจ้าของมันถามมั่วครับ ตรงนี้ให้มันแล่นไปก็แล่นเลยครับ เพราะว่ามันบ่เมื่อยครับ พวกผมมาปิดเข้ามาเขา ตอนนี้ก็รถมาแล้วครับ ตกแต่งไง มึงเคยเห็นบ่ เอามาแล้วครับ ทางนี้เขียว รับจำเลยบ่ ของแท้ แม่นบ่ แม่นอีหลี แม่นบ่ นั่นดิ แม่นอีหลี บักห่าเส้นอยู่หั่น นี่ก็ฮอดร้านขายของแล้วครับ นี่ก็กำลังซื้อของครับ ซื้อของครับ คือขนมครับ แบบนี้ ไปเลย ไปเลย นี่นะครับ ของขนมขวด ขนมปิ๊ก นี่ฟังนี่มีอยู่บ่ ฮะ เอาสองรส ฝั่งหนึ่งนะครับ เฮ้ย โกง เอาได้ดี เอาสามรสเลย เอาเลย เอานี่ซะ นี่เอานี่นำ เอานี่ เอาขนมปิ๊กนำสิ นี่ ขนมปิ๊กนำ ก่อนเลย น้องพี่ให้แม่ 300 เลยเหรอ ให้มา 550 สิ เอานี่บ่ เอาปิ๊บนึงจะเอานี่ นี่ไปแล้ว ปิ๊บนึง เอานี่จ้ะ กูบอก เอานี่บ่ เออ เอานี่ก็ได้ นี่รสทุเรียน มึงเจอมาก รสทุเรียนย่าไหม เออ ทุเรียน เอานี่ดิ เอานี่บ่ กินเจอ เอานี่เจอ เอานี่ หนุ่มๆ มาซื้ออะไรจ๊ะ แม่งถือออกมาเลย กินละแม่ง แม่นบ่ ใบเตยนี่ ใบเตยมึงมักเจอ มึงมักใบเตย นี่แหละ โอวัลตินบ่วะ โอวัลตินแบบนี้นะครับ เด้อครับ เด้อครับ เจอประสาทเจอ โอวัลตินแบบมีน้ำตาล ช็อกโกแลตบ่ นี่นะครับ เด้อครับ ครับผม นี่ แบงค์ร้อย 5,000 ก็หาครับ ครับ มี 40 เอาบ่ ซื้อของแพง ซื้อตลาดนะ ลูกบอลนะครับ ไปจอดหน้าร้าน ครับ ร้าน นี้ ใส่อันบ่ แกบ่นไม่มีตังค์ทอน ก็เลยพี่ภาษาวิ่งมาให้ ครับ พอไหม ว่าอย่าไปขึ้นรถเด้อ รถบัสเด้อ แม่นบ่ นี่ยังไง ยินบ่ หยัง รถบัสเห็นบ่ ไฟไหม้รถบัสเด็กน้อยตาย 20 กว่าคน เอานั่นล่ะครับ แบบนี้ อาม่า 5,000 เด้อ สิไปวัดใดมื้อนี้ วัดใต้นี่ล่ะ วัดใต้นี่บ่ ไปหาหม่อมเพนี่บ่ คือนี่คือผีนะครับ ผี ผีครับ ผี เดี๋ยวรบกวนนี่จาน นี่ครับ นี่คือผีหลอก สวัสดีครับหลวงพี่ หลวงพี่ ทางว่าเขาทำโทษบ่ให้เต้นบ่ เออ ทำโทษ ให้ ก็ให้เป็นเฮ็ดอีหยังล่ะ พาเขาไปตกปลาเบิดมื้อก็ว่า บ่ให้ทำโทษ เขาทำโทษเลย ก็เฮ็ดหยัง ให้พวกข้างนอกมันซีดเบ็ดบ่ จักหูบ่ครับ เขามาซีดครับ ก็คือกะเขามา จักบาท หลายแม่หลาย จักบาทนะครับ ใส่ 15 100 15 บวก 32 บวก 32 บวก 30 อันนี้คือบักบูผม สวัสดีครับ อันนี้บักอะตอมนะครับ เถียงเรื่องทางชาชีพอะไร เอามา 300 เอามา 209 220 น่ะมา นี่คือใส่เสื้อบ้านจนบ่ บ้านจน กูบ้านใส่เสื้อบ้านจนเหรอ เออ กูบ้านจน เพื่อมอมซื้อผู้ชายมันก็ไป ผู้ชายนะ ให้ซะเนาะบ้าน ผู้ชายนอนอยู่น้ำหมอก ผู้ชีบวก ขนมปิ๊บหน่อยๆ อันนี้ ครับ นี่คือเซบี เซบี เซบีขาวครับ อันนี้ล้านสอง เขาหนาแจ้งมัน เอาไปนะ นี่คืออ้วนดำนะครับ ไม่ นี่คือนนตีครับ อันนี้คือเส้นทันนะครับ น้องพี่ไม่จักบาท เส้นทันนะครับ ไม่มาผิดบูเลย มึงไปทางไหน มาทาง ไม่นอนวัดบ่ ไม่นอนวัดบ่ ไปอยู่ เนาะ มาให้ซื้อเบิดเลยบ่ สองปุก 32 ลบ 100 เพิ่นเอาสองปุกเลย สองปุก สองปุก 4 ลบ 100 เอาอีกเป็นบ่ แม่น ในเป้ก็สองปุกครับ อ้าว เป้ก็ รถยังมาบ่ะ มีเงินมาขอเลย ยังมาครับ ยังมา โอ้ เป็นหยังคนบอกมาซื้อร้านไม่เงี้ยเขียวนี่บ่ แม่นครับ อ๋อ มันก็หัวว่านี่มีอยู่นี่ เอาใส่ถุงดีกว่า เอาใส่ถุง เอาใส่จังซั่น วัดเลขที่ปิดกล่อง อ๋อ ยังมาสอนทีเดียวมาสิได้ขนม อ่ะ จังเอาใส่ใน หา ของปิดตัดหนา ได้ ตัดหนา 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 เอา กูตัดหนาเลย ตัด ไป พากันเมือเมืองรถเด้อ นี่คือสี่ตัวนะครับ สี่ตัวนะครับ จังหวะนี้ ถ้าสี่แล้ว เรากำลังพากันเมือครับ แล้วเมือทางเก่าหรือเมือทางใหม่ครับ ทางมันก็เต็มหมาครับ เชื่อนหมดแล้ว แล้วทางไหนก็มีหมาคือกันครับ แต่เขาบ่ปล่อยให้ย่ำเลยครับ มันย่างไปทางไหน ตรงหัวบ่ ตรงนี้ ตรงนี้หั่น ตั้งไก่ อันนี้ก็หม่องเก่าแล้วครับ หม่องเก่า รถมา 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 รถมาครับ เสียอะไรก็ได้สิบาทเธอ เฮ้ย ของดีบ่ นี่เลยอะ ของสองถุง อันนี้ไอ้ปิ๊บหนึ่งกับอีกสองถุง ใช้ปิ๊บหนึ่ง ช็อกโกแลตบ่ ฮะ ของอันนี้ก็ เขาเดียวแล้วก็ อุ้ย งานหนาติสิกินเอาเปล่า โอ้แม่ บอกให้มันเกี่ยวกันกระปุกหนึ่ง เออ เฮ้ย เอาสามกระปุก เอาคนหลาย เฮ้ย กินไม่นำเบิ่งมัน เอากินยำคืนบ่ ปุกแหละ กินก่อน เอาไปกินบ่ เขาก็กำลังย่างเมือนะครับ ย่าง วันนี้ค่ำแล้วเว้ย กูอยากแล้วปิดปล่อยหมา เราสิไปไหน แม่งผู้หญิงเราสิไป แบบตื่นปล่อยเด้ ไปเผาบ้านนี่ หมาพิษบูตัวไงแล้วผูกไว้ ย่างแรงแล้ว นี่อันไหนแล้ว เราทำไง บอกประสบการณ์ให้ฟังหน่อย เป็นจังหมาตำรวจนี่อีกตัวหนึ่ง เด็ก เออ นี่ครับ ของนี่เขาได้มา มาเบิ่งนะครับพี่น้อง ครับ บ้านหลวงพี่นี่ครับ สิว่าจังได๋ครับ เขาซื้อรถทุเรียนมานะครับ บ่ได้ซื้อรถอันนั้นมา ให้บักอันนี้กินนะครับ บักนี้มันบ่มักทุเรียนครับ ฝึกมันกินครับ มันมักเหรอ ผมก็สิบ่กินครับ ผมสิกินข้าวปั้นครับ ข้าวปั้น บักห่าคอควายนะครับ บักห่า ย่างตรงนั้นนะ ย่างตรงนั้น ต้องยกอีกคอควาย นี่คือห้างแตนนะครับ บ่มีดอกครับ ผมหยอกหลอกเล่นซื่อๆครับ โอ้ ปลากัด ปลากัด เจะว่ามันอยู่ หม่องเก่าอยู่หม่องเก่า พามันเปิดเบิ่งอยู่ เอา มึงเปิด มึงเปิด มึงเจอ เจอเป็นคนเปิด เปิดปั๊บ เบิ่งอยู่ เฮ้ย เอา ลุง แล้วรถชนอีกไหม พาลอยมา เห็นบ่ เฮ้ย แม่น แม่นกระบะ ลุงอย่าให้เรากินหรอกบอก แล้วบอกยังจะบอกก็มาเลย กินละ ดึง ดึง หันไปใส่กระจก กลางหัวไปเลย อุ้ย เดี๋ยวก็มาฮอดซอยเก่านะครับ ซอยหมาเถื่อนครับ เดี๋ยวแถวนี้ไม่ได้หมาเถื่อนครับ แถวนี้ผมก็บ่ค่อยมาเล่นหรอกครับ เพราะว่ามีแต่หมานะครับ เอาซอยคืนหน่อย มันไล่กัดผมทุกคนเลยครับ ซอยคืนหน่อย ไหนบอกครับ บอกยังไม่ค่อยขาดครับ ดูดีอะดีอะ ซอยคืนหน่อยเหรอ ตอนนี้เขาก็ฮอด นี่ครับ มาหลายครับ ก็คือ นี่ครับ เราก็ระหว่างทาง หมามันก็จะเห่า หมามันก็กัดเราครับ แล้วก็ปิดตีปาก ได้ยินเสียงไหมครับทุกคน ไปแจกทีมงานบ่บักหล่า เห็นไหมครับทุกคนครับ อุ้ย บักห่านี่ มาเดี๋ยว บ่อยากโซ่บ่ แม่นบ่อยากโซ่ นี่คือบ้านไผครับ บ้านแถวๆ บ้านผมนี่ครับ ตอนนี้ก็มาฮอดหมาเถื่อนแล้วครับ หมาพิษบูพิษเบ้ครับ อยู่นี่บ่มีแล้วครับ มันพากันไปอยู่หุ่นแล้วครับ เจ้าหอยลุงพีบอกพวกหนึ่ง เอาลงมา ปิดหนึ่งลงไปเทิงศาลา ได้โดนอยู่เลย ได้หลายชิ้นอยู่ แล้วซุ่มไม่ใหญ่กี่ ผู้ใจไปหน่อย ไอ้ไปหน่อย ไอ้แกหน่อย ไอ้แกหน่อย มันอย่างแกหน่อยแม่ง บอกเหงื่อสามสองสั่นแม่ง เอา คือจังตอนนั้นเขายังมาสั่งกัน เขาสั่งเงินใดตอนนั้นเขาแอบมา เห็นหอดตัวเขาสั่งสิ มึงประตูตัวนี้เอาออกไหม มันก็ไปฮอดที่หลังเดียวดูนะครับ มาดูครับว่าเขาสิปล่อยหมาบ่ เขาปล่อยหมาบ่ เขา นี่ ติดตามครับ บางดี โอ้ ติดตาม ผมสิลงคลิป ติดตามไม่ได้ไม่ไง อันนี้ผมกำลังถ่ายอยู่ครับ ทางนั้นเราลัดไปบ่ได้ ชูปากแก เอา เจอเขาเอาหน้ามึงนี่ออก นี่ ฮะ นี่ เราคือเป็น คือจังคู่เป็นมัน คือจังเนินนี่ คือกกบักสีดาเด้อ บักสีดา อันนี้บ้านฝรั่ง บ้านนี้หมูหวังหัวขึ้น เพื่อนดอกบ้านฝรั่งมันก็เป็นฝรั่ง เอ้า กูเอาอย่าเรียนเลย